수선아 수선아 뜰앞에 핀 수선아야 긴 동련의 시간 흘려보내고 종다리 꾸지짚고 먹국새 날아드는 어느 눈부신 봄날에 살고 꽃피는 보냥 남쪽 하늘을 우르르니 순위도 철수도 겸허히 고개 숙인 하얀 수선아군이 베어 조속으로 경배하지 언제나 봄날을 위하여 사랑하는 그대를 위하여 행복 유치함 사랑하는 것은 사랑을 받는 이보다 행복 하나이다 온도나는 에메랄드빛 하늘이 환히 내다며는 우체국 창문 앞에 와서 너에게 편지를 했습니다 향기를 환한 눈으로 숱한 사람들이 제각기 한 가지씩 생각해 족한 얼굴로 와서는 촘촘히 우표를 사고 정복을 받고 그대 먼 고향으로 또는 그리운 사람께도 그리운 염분도 한 방울 연연한 진홍빛 양깁이 꽃인지도 모르는다 사랑하는 것은 사랑을 받는 이보다 행복하느니라 오늘도 나는 너에게 편지를 쓰나니 오늘도 나는 너에게 편지를 쓰나니 그리운 염려 그러면 안녕 설령 이것이 이 세상 마지막 인사가 될지라도 사랑하였으므로 나는 진정 행복하였나 진정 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 진정